హాయ్ ఫ్రెండ్స్, డాగ్స్ని లేదా మీ పెట్స్ని యూట్యూబ్లో అమ్మాలంటే మా ఛానల్ వాట్సాప్ నెంబర్కి వీడియో పంపించండి. అలాగే ఇంకా మన ఛానల్ని సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి ఫ్రెండ్స్. అలాగే మీలో ఎవరికైనా మొబైల్ యాక్సెసరీస్ లైక్ ఇయర్ ఫోన్స్, బ్లూటూత్, మొబైల్ గ్లాస్, హోల్సేల్ అనే రిటైల్లో కావాలంటే డిస్క్రిప్షన్లో ఉన్న వాట్సాప్ గ్రూప్లో జాయిన్ అవ్వండి ఫ్రెండ్స్. అలాగే నాదొక చిన్న రిక్వెస్ట్ ఫ్రెండ్స్, ఈ వీడియోని మిస్ కాకుండా ఒక చిన్న లైక్ బటన్ క్లిక్ చేసి ఎండ్ వరకు చూడండి ఫ్రెండ్స్. లెట్స్ స్టార్ట్ ద వీడియో. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మీకోసం గోల్డెన్ రిట్రీవర్ పప్పీస్ అనేవి తీసుకురావడం జరిగింది ఫ్రెండ్స్. ఈ పప్పీస్ అనేవి 4 పప్పీస్ అవైలబుల్లో ఉన్నాయి ఫ్రెండ్స్. 2 మేల్ పప్పీస్, 2 ఫీమేల్ పప్పీస్ అనేవి అవైలబుల్లో ఉన్నాయి. ఈ పప్పీస్ యొక్క డీవార్మింగ్ అనేది కంప్లీట్ అయింది అని చెప్పడం జరిగింది. ఇక వ్యాక్సినేషన్ అనేది కూడా టైం టు టైం వేయించామన్నా అని చెప్పడం జరిగింది ఫ్రెండ్స్. ఇక పప్పీస్ ఉన్న లొకేషన్ వచ్చేసి ఏపీలో ఉన్న రావులపాలెం అనే ఏరియాలో ఈ పప్పీస్ అనేవి అవైలబుల్లో ఉన్నాయి ఫ్రెండ్స్. ఆంధ్రప్రదేశ్లో ఉన్న తణుకు పక్కన రావులపాలెం అనే ఏరియాలో ఈ పప్పీస్ అనేవి అవైలబుల్లో ఉన్నాయి ఫ్రెండ్స్. ఇక ట్రాన్స్పోర్టేషన్ విషయానికి వస్తే ట్రాన్స్పోర్టేషన్ అనేది అవైలబుల్లో ఉంది ఫ్రెండ్స్. ఇక ప్రైస్ అనేది మేము చెప్తామన్నా కస్టమర్ డైరెక్ట్గా మాకు కాల్ చేసినప్పుడు ప్రైస్ అనేది మేమే చెప్తాము అని చెప్పడం జరిగింది ఫ్రెండ్స్. ఈ పప్పీస్ అయితే మీకు కావాలనుకుంటే టైటిల్లో నెంబర్ ఉంటుంది, కాల్ చేయండి, పప్పీస్ని తీసుకోండి ఫ్రెండ్స్. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ, బాయ్ బాయ్ ఫ్రెండ్స్.